Hello my sweet viewers, আসসালামু আলাইকুম, welcome to my channel. আশা করি সকল অনেক অনেক ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমরাও অনেক ভালা আছি। সো আজকেও নিউ আর একটা ব্লগ স্টার্ট করলাম। I hope ভালা লাগবো আপনারার। আর আজকে আমি যে ব্লগটা স্টার্ট করছি, এটা অইলো গিয়া কালকের যে আমি একটা already video upload করছি, ওটার সেকেন্ড পার্ট। তো কইছিলাম যে আমি পরবর্তীতে সেকেন্ড পার্টটা আপনারার লগে শেয়ার করমু। ভিডিওটা বেশি লং অই গেছিল তার লাগি। তো আমি আজকে শেয়ার করাম আপনারার লগে আমরা পরে কিতা কিতা করছি। তো আশা করি সকলর ভালা লাগবো। তো যারা আমার নিউ ব্লগ দেখরা এখনো সাবস্ক্রাইব করছো না, please subscribe my channel and অবশ্যই বেল আইকনও প্রেস করবা, তাইলে আমি যে সময় ভিডিও আপলোড করমু লগে লগে নোটিফিকেশন আপনারার মোবাইলো যাইবগি। এভরি ভিডিও আপনারা দেখতা পারবা, কুনু ভিডিও মিস অইতো না। So please subscribe করবা। আর যারা অলরেডি করিলাইছইন, thank you so much আপনারারে। আর সুন্দর সুন্দর কমেন্টস করার লাগিও thank you. এখন আমরা একটা শপো ঢুকিছি, দেখতা পাররা। তো শপর মাঝে সবতা পাওয়া যায়, এভরিথিং মিক্সড, মানে সবতা রুম ডেকোরেশনর বাসনপত্র সবতা। আর দোকানটা একটু ছোটো করিয়া আর কি, মাল বেশি আর ছোটো দোকান। তো এখন আমরা আস্তার ভিতরে ঢুকছি, কিছু শপিং করমু টুকটাক ঘরর লাগি। তো দেখতা পাররা আমি যতটুকু পারলাম শেয়ার করলাম, কারণ আস্তার ভিতরে অলরেডি আপনারা জানইন এই কেসারা তখন বেশিও মানুষ থাকইন, তো ভিডিওটা শ্যুট করা যার না ভালা করি, তো যতক্ষণ পারলাম করলাম। এখন আমরা আস্তার ভিতরে ঢুকছিলাম, তো আমি কফির সাইডে দিয়া আইছিলাম, ও সাইডে দিও একটু মানুষ কম, তো তার লাগি একটু শ্যুট করছি। আসলে সাইডো বাইদি মানুষ আর মানুষ, ভিডিও শ্যুট করা যায় না ভালা করি, কারণ অইলো গিয়া অনেকর মুখ শো করিলায়। সো এখন আমি একটু শ্যুট করছিলাম, কফির সাইডে আইছি, তো আমরা কফি লইমু। তো আমরা শপিং করা শেষ, আমরা এখন গাড়িত উঠি গেছি, তো এখন ঘরো যাইমু গিয়া। আর দেখতা পারলা আলিশা জিবরানে কিতা করছইন, তো আলিশা জিবরানে কিন্তু খুব বেশি মজা করছে। আলিশা তো আইতেও চার না, তাই যে সময় ওখানো খেলার, তো এখান থাকি তাইরে জুরে টানিয়া ধরিয়া লইয়া আইছইন। আর একমতে যে ভালা লাগছে, কারণ অইলো গিয়া আলিশা কিন্তু এখন আস্তে আস্তে মানুষর লগে বেশি মিশের। তো কয়েকদিন আগেও তাই, আগর কথা কইরাম আর কি, তাই অত বেশি ভালা পাইতো না, মানে কুনুখানো লইয়া গেলে আরও বেশি সাতাইতো। তো যতদিন যার তাই একটু অ্যাডজাস্ট অর, তাই সবখানো আইলে তাই দেশে এখন একটু ভালা লাগে, সবর লগেও মিশে আর তাই খেলাইতেও ভালা পায়। আর ও বছর, সরি, ও মাসো তাইরে নার্সারিত দিলাইমু, যেহেতু একটু কি টেনশনও আছিল, কই যে গিয়া স্কুলো গিয়া কিতা করবো, তাইরে তো তাই কান্দিবো নি। বাট আজকে তাইর খেলা দেখিয়া আমার যে ভালা লাগছে, কারণ আমার গেছে মনে অইছে যে আমরা একটু মানে নিশ্চিন্ত অইলাম, তাইর আব্বু আমি কই যে না, যাই হোক, তাইরে লইয়া টেনশন করা লাগতো না, কারণ অইলো গিয়া তাই যে এলান খেলাইছে, আমার কাছে লাগে তাই স্কুলো গিয়া ওরকম খেলাইবো। আর এখানো তো আর সবতাও ফ্যাসিলিটিস ভালা, তারা মা বাপ থাকি আরও বেশি ভালা করি রাখবো। আর যেহেতু তাই ছোটো, তার লাগি বেশি টেনশন করা, আমার কুনু বেবিন্তরে স্কুলেও দিছি না হিসাবে কুনু এক্সপিরিয়েন্স নাই। আর দেখতা পাররা আমরা এখন বারাই গেছি। আর আসলে ই শপটা অনেক ভালা লাগে, কারণ অইলো গিয়া এক শপর ভিতরে মানে সব শপ পাওয়া যায়, যেমন আজদা, পাউন্ডল্যান্ড, এভরিথিং, বাক্কা কয়েকটা শপ দেখছি একলগে। তো একলগে মানে বেশি শপিং থাকলে ওয়ান শপো আইয়া শপিং করতে ভালা লাগে, কারণ একটা থাকি একটাত গেলায় গিয়া যেটা দরকার একটু ঘুরাঘুরিও করা যায়, তো ভালাও লাগলো আমরার। তো এখন আমরা ঘরো যাইমুগি। আর আমরা যেহেতু 12টার সময় বারাইছি, 12:30টার সময় বারাইছি, দুপুরে কিছু খাইছি না, সকালে উঠিয়া বাড়ি একটু ব্রেকফাস্ট করিয়া বারাই গেছিলাম। তো এখন সকালে মানে ব্রেকফাস্ট করিয়া বারাইছি, তো তার লাগি পেটো ভুকও লাগি গেছে। তো আমরা রেস্টুরেন্টো বইয়া খাইছি না, কারণ অইলো গিয়া রেস্টুরেন্টো বইয়া খাইতায় আলিশা জিবরানরে লইয়া বারাও, আমাও বা তারাও একটু দুষ্টামি করে ওটার লাগি। তো আমরা ওখান থাকি কলমো রোড, ওসল টাউন থাকি, ও শপর মোটামুটি একটু মজা লাগে পিৎজাটা। তো ওখান থাকি আলিশার আব্বুয়ে অর্ডার দিছইন। আর পিৎজার যেহেতু অর্ডার দেওয়ার পরে 5 থাকি 10 মিনিট সময় লাগে, তো তার লাগি সামনে একটা এমওটি শপ আছে, তো আমরা ওটাত গেছিলাম। আমি না, আসলে আলিশার আব্বু গেছইন, তো তাইন গিয়া একটু শপিং করিয়া আইছইন এমওটি থাকি। আর পরে পিৎজা তো একটু লেট অয় আইতে আইতে, তো তাইন পরে পিৎজা লইয়া আইছইন। আমি গেছি না, কারণ আলিশা জিবরান ঘুমো আছলা, আর তারারে লইয়া আবার বারানি, গাড়ি থাকি হামানি বারানিও ভেজাল। আর যেহেতু আমি যে সময় আর কি তা আমরা বারাই কুনুখানো শপিংও, একবার ও যে সময় বারাইলায়, বারাইলায়, আর যে সময় গাড়ি উড়ি সবটা হারানি অই যায়। আর বাদে আর কুনু শপো আমি ঢুকি না, কুনু টুকটাক শপিং থাকলে ঘুরাইয়া আইতে অইলে আলিশার আব্বুয়ে করইন। তো অলানু আসলে আমরা বারাই বা শপিং করি। তো আসলে আশা করি সকলর ভালা লাগছে। তো অখন আমরা ঘরো যাইমুগি, ঘরো গিয়া বইয়া আমরা পিজা খাইমু। আর অইলো গিয়া তো ঘরো বইয়া খাইতে কিন্তু আলাদা একটা ইন্টারেস্ট, ভালা লাগে, কারণ অইলো গিয়া রিল্যাক্সে খাওয়া যায় নিজর ইচ্ছা মতো। আর বাইরেও খাওয়া যায়, বাট তারারে লইয়া তো আর বুঝতা পাররা কিরকম পজিশন অইতে পারে। তো ভিউয়ার্স, আজকে অউ পর্যন্ত, সব ভালা থাকবা, আর ভালা লাগলে ভিডিওটাতে একটা লাইক দিবা। তো ভালা থাকবা, আসসালামু আলাইকুম।